마음에 드는 구매였던 차박용품. 차박의 필수품 중 하나인 자충 매트입니다. 네이처 하이크 제품이고 오늘의 집에서 고르고 골라서 최저가인 듯해요. 최저가라고 생각한 이유는 밸브 뚜기 신형이어서입니다. 한 20분 이후에도 완전히 부풀진 않아서 입으로 조금 불어넣음. 잠시 누워있는다는 게 50분 잠들었어요. 다음은 나에겐 안 어울리는 감성템 LED 벽난로입니다. 너무 예쁘지만 나만의 DIY를 해봅니다. 막 굴러다니는 미니 블루투스 스피커에 실리콘 테이프를 장착. LED 벽난로 뒤쪽에 합체. 그럼 이런 환상적인 모습을 보여줘요. 오늘은 필요해서 샀지만 의외의 만족감을 준 용품 2가지를 리뷰했어요. 다음은 뭘 리뷰해볼까요?